ธิดาลาวสุดที่จะฮู้จักความ ก่อนกินข้าว น้องธิดาลาวต้องได้ลงมือตักข้าวให้แต่ละคน บริการคนในครอบครัวหมดสู่ผู้สู่คน สุดยอดหลายเด็กน้อยแบบนี้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ท่านผู้ชม มีเรื่องราวข้อมูลข่าวสาร เรื่องราวเป็นตาฮัก เรื่องราวกตัญญู เรื่องราวที่เป็นเด็กน้อยฉลาดเนาะ ที่พากันเฮ็ดให้ FC แฟนคลับอึ้งทึ่งในความฮู้คุณคน แล้วก็ในความฮู้จักความ ท่านผู้ชม ปกติเด็กน้อยส่ำนี้ก็เกเรเกนังเนาะ เล่นโทรศัพท์ เล่นกอกเล่นเกมไป แต่ว่าน้องธิดาลาวบ่คือกับคนคนอื่น จนเฮ็ดให้หลายคนเห็นคลิปนี้แล้วก็ฮู้สึกอึ้งไปตามๆ กัน คลิปนี้เป็นคลิปแนวใดว่าติ เดี๋ยวเจบ่าวลาวจะไปขยายความเล่าสู่ฟัง แต่ว่าก็มีคลิปสั้นๆ จากพ่อภูศรีวิไลมาให้เบิ่งอยู่ดอกท่านผู้ชมเนาะ เรื่องราวมันเป็นแนวใด คือข้อยเคยเว้าแล้วว่าเด็กน้อยอายุส่ำนี้เนี่ยบ่มีผู้ใดเฮ็ดได้ บ่มีผู้ใดเฮ็ดแนวนี้ มันอยู่ในช่วงกำลังดื้อ กำลังห้าว กำลังหัน กำลังเลาะลิ้น เละๆ เกอะๆ กะๆ นำหมู่นำพรรคนำพวก มันเป็นลักษณะแบบนี้แหละ แต่ว่าน้องธิดาลาวบ่คือคนอื่น นอกจากจะนึ่งข้าวเป็น ล้างถ้วยล้างทูเป็น แต่งอยู่ครัวกินก็เป็น แต่ว่าครั้งนี้เป็นครั้งแรกที่เห็นมุมนี้ ท่านผู้ชม กินน้ำซะก่อน โอ้ ครับ นมเปรี้ยว ใส่กับหมากอีหยังนั่นแหละ ของจีนทุกคน แซ่บอยู่นะ มันเป็นลักษณะคือชา เดี๋ยวมาเข้าสู่หัวข้อหลักของพวกเฮากันแล้วกันเนาะ มื้อวานนี่นี่เห็นน้อง มื้อวานนี่เฮือนกินข้าวเจ้า บ่ได้กินข้าวเหนียวเนาะ มีข้าวเจ้า น้องบริการตักข้าวใส่ถ้วยให้เกือบหมดทุกคน ให้หมดทุกคนเลยทุกคนเอ้ย เพียงแต่อายุ 12 ปีเฮ็ดได้ขนาดนี้ ถ้าหากว่าน้องอายุ 16 17 ปี เวียกบ้านการเฮือนข้อยว่าเลย ยายรุ่นบ่ต้องแตะ นอนพักผ่อนอย่างเดียว นั่งพักผ่อนเบิ่งหลานอย่างเดียว หลานคนนี้จะจัดการให้หมด ข้อยเชื่อว่าแนวนั้นนะ เพราะว่าน้องเฮียนฮู้ตั้งแต่ตอนยังน้อยๆ เฮียนฮู้ตั้งแต่อายุส่ำนี้ แล้วพวกเจ้าคิดเบิ่งเนาะ อนาคตอีก 3-4 ปี น้องยิ่งจะเก่ง ความเกียจคร้านบ่มีในสมอง บ่มีในหัว 100 เปอร์เซ็นต์ ผู้หญิงคนนี้นะ การที่ฝึกฝน สอนให้เขาเจ้าใช้ชีวิตตอนยังน้อยๆ มันจะเป็นผลดี บ่ซั้นคำโบราณเขาสิเว้าว่าไม้แก่กายเบ็ด บางคนอายุ 15 ปีลูกนะ ยังเฮ็ดหยังบ่เป็น สระหัว สระผมยังบ่เป็นแล้ว อย่าบอกว่านึ่งข้าวนึ่งน้ำล้างถ้วยล้างทูบ่เป็น รอถ้า 17 18 ก่อนสิเอาผัวจึงมาเฮียนเฮ็ด ไม้แก่กายเบ็ด เห็ดแก่มันก็กายแกง บ่เว้ายาว ให้ทุกคนไปชมคลิปนี้ซะก่อนว่าแม่นแท้บ่ แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย นักร้องและนักดนตรีค่ะ เตรียมการไลฟ์สดนะคะ ส่วนศิษย์พี่กำลังไปนำหาขวดปลาแดก ปลาแดกบองเฮาเด้ เหลืออยู่เด้ ก็ที่มาสักลายมือด้วย เฮ้ย สักลายอะไร ลายแท็กทู ลายแท็กทู อันนี้นะสิต้องอยาก กี้จะไปตัดผมวันไหนเนี่ยลูก ไม่รู้ เดี๋ยวไว้ยาว เอ้ย ๆ ให้มันลงมาถึง ผมยาวไม่ได้ ผมหนูงอ โกนหัวบวชเณรดูหลาย บัดนี้ผมขึ้นใหม่แล้วมีแต่เส้นใหญ่ๆ แต่กี้ผมเส้นน้อยๆ แดงๆ คือยังลูกฝรั่งนี่ ผมยาวๆ แม่นบ่นี่ แม่นบ่ เอา มันสิแม่นอยู่บ่ แม่ก็ขาว ลูกออกมาคือบ่ขาวอ่ะ ก็ได้พ่อน่ะ ขาวได้พ่อ จังได๋จังว่าเจ้าของขาวได้พ่อ หรือว่าเหมือนมันเป็นกล่อง ตั้มได้ไม้มาตีมันกิน ได้แนวกินแล้ว พากันย่างอ้อมทีปอ้อมแดน มีตักใส่จานไผจานมัน เอากิน ข้าวสองคืออบอุ่น อย่าตักให้พ่อหลายเด้อ มันสิบ่อิ่ม อย่าตักให้พ่อหลาย มันสิบ่อิ่ม โอ้ มันเกินไปแล้วอันนั้นนะ แบ่งครึ่งสิลูก แบ่งครึ่งออก มันเยอะเกิน นั่นเอาให้แม่ครึ่ง แบ่งครึ่ง คนละครึ่ง คนละครึ่ง พอแล้ว ตักเอาอีก ตักเอาอีกนี่ ตักเอาอีกนี่ แล้วมันเยอะนั่นน่ะ พ่อปู่จะอิ่มนะคะ โอ้ย อิ่ม ยันดอกบัว ใส่เก้าด้วยกัน ไม่ติดได้ ไม่นักดนตรีครบทีมติดมัน แต่ติดหลังหัวกัน ก็เตรียมไปสักลายมาด้วย เฮ้ย สักลายอะไร ลายแท็กทู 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 อันนี้นะสิคนใหญ่ผู้ใหญ่ พี่จะไปตัดผมอันไหนเนี่ยลูก เห็นบ่ ตอนนี้น่ะ กับข้าวอยู่ในโต๊ะ น้องอาจจะเฮ็ดบ่เป็นหมดทุกอย่าง แต่ว่าบางอย่างน้องก็เฮ็ดเป็น ครัวเป็นแล้วเนาะ แต่การที่ซ่วยพ่อซ่วยแม่ซ่วยตาซ่วยยาย ห้างข้าวห้างน้ำ ล้างถ้วยล้างทูเป็น อายุส่ำนี้แล้วเฮ็ดได้ส่ำนี้น่ะ ผู้เป็นพ่อเป็นแม่รู้สึกภาคภูมิใจที่สุดแล้ว บ่จำเป็นต้องให้มาซ่วยหยังหนักหนาสากรรจ์กว่านี้ เพราะเขาเจ้าก็เข้าใจ ลูกหากะอายุส่ำนี้เด้เนาะ ลูกบางคนอายุ 17 18 ปี บอกจนศพสิโปด ศพสิจีก ก็ยังบ่มาซ่วยพ่อซ่วยแม่ได๋ ท่านผู้ชม อันนี้คือความแตกต่าง ก็เคยเว้าหลายครั้งว่าเด็กน้อยบ้านนอกกับเด็กน้อยในเมืองมันต่างกัน หลายคนเห็นและอยากให้ลูกตนเองเป็นแบบนี้ อยากให้ลูกตนเองเอาเป็นแบบอย่าง แต่ลูกก็บ่เป็น บางคนจนอยากเอาลูกตัวเองมาเปลี่ยนเอาธิดาลาวไปเป็นลูกนะ ขนาดนั้นพุ้นได๋ เอฟซี แฟนคลับ อันนี้คือบุญวาสนาของพ่อภูศรีวิไลกับแม่เพิ่ง ได้ลูกฮู้จักความเนาะ ก็เป็นบุญบารมีแก่พ่อแก่แม่ บางคนอายุส่ำนี้เกเรเกเมา เล่นหั้นเล่นนี่ เล่นโทรศัพท์มือถือ เดิกๆ ดื่นๆ บ่หลับบ่นอน โอ้ย พ่อแม่ก็เป็นทุกข์ อนาคตของลูกก็จะดับไป แก้ไขกันบ่ได้ แต่น้องธิดาลาวบ่จำเป็นต้องสอน อันเรื่องที่บ่ดี เรื่องชั่วๆ ร้ายๆ บ่มีในสมอง น้องบ่เก็บไปคิด ท่านผู้ชม เอฟซี แฟนคลับ อันนี้คือสิ่งที่มันเกิดขึ้นเนาะ เป็นตายกย่องชมเชยสรรเสริญ เป็นตาให้ลูกให้เต้าเอาเป็นแบบอย่าง ข้อยจึงมานำเสนอคลิปนี้ซั่นดอกหวาเนาะ ท่านผู้ชม สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใดก็ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้เจบ่าวลาวขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี